นี่ก็คือผักกาดอะหยังครับ ผมกินเป็นครั้งแรกนี่นะ ติดใจเลยครับ อย่างเหมาะอย่างลำเลย ผมก็กินเป็นครั้งแรกเหมือนกันนะครับ แกงใส่จิ๊นงัวแหมกำนา เดอะเบสเลยนะครับ สวัสดีครับพ่อแม่พี่น้อง วันนี้ผมจะพาพี่พาน้องมาจัดเมนูลำๆ ของใครหลายๆ คนกันก่อนเลยนะครับ จากแม่ผมฝากของจากหลานผมมานะครับเนาะ มีผักไม้อะหยังหลายๆ อย่างตวยนะครับ วันนี้ก็มีผักกาดต้นใหญ่ๆ แบบนี้ ผมก็กินเป็นครั้งแรกเหมือนกันนะครับ ผมบ่ฮู้ว่ามันจื่อผักกาดอะหยัง ให้พี่น้องฮู้ก็คอมเมนต์บอกผมแหมนะครับ ก็กินเป็นครั้งแรกเหมือนกันครับ ผักกาดแบบนี้ ตอนแรกนี่นะผมก็คิดอยู่นะครับว่ามันจะกินได้ก่อ มันจะขมก่อ ถ้ามันขมนี่นะผมก็กินได้อยู่นะครับ ผมกลัวมันคิว คิวนี่นะมันหมายความว่าอะหยังมันก่อครับ หมายความว่าเหม็นนะครับเนาะ ได้ผักกาดมาเรียบร้อยแล้ว ผมจะมาตบยอจบบิดแบบนี้เลยนะครับ ย่าไปย่ามาผักกาดแบบนี้บอกเลยว่าผมติดใจขนาดเลยครับ ก้านใหญ่บ่ปอ ลำแหมพร้อมนะครับ เจียพ่อแม่พี่น้องก็ลองมาแกงผ่อนะครับ ผักกาดแบบนี้มันก็คุ้นๆ ตาผมอยู่นะครับ มันน่าจะแม่นที่เขาไปเยียะผักส้มผักดองเลยนะครับ ผักกาดแบบนี้ มันน่าจะแม่นนะครับ ถ้าผมจำบ่ผิด ผักกาดของเขาตบยอบิดเรียบร้อยแล้ว มาล้างความสะอาดแหมรอบนึงนะครับ ทุกอย่างมันต้องสะอาดเนาะ อันนี้น่ากินบ่ได้ครับเนาะ เดี๋ยวลู่ต๊องแหมเหมาะ มันสักสองสามน้ำเลยนะครับ แกงใส่จิ๊นงัวแหมกำนา บอกเลยว่าความลำยืนหนึ่งแต๊ๆ เลย น่าจะเอาเครื่องในงัวหลายๆ อย่างมาล้างความสะอาดกันก่อนเลยนะครับ ก็ได้จิ๊นงัวมาเกิ่งกิโลนะครับเนาะ รวมเครื่องในพร้อม ในงัวแบบนี้ก็ล้างทำความสะอาดให้มันดีๆ นะครับ มันจะมีหินมีทรายนะครับ บางอันมันจะเงียบๆ หยาบๆ นะครับ จะกินบ่ได้เลยนะครับ แล้วมันก็จะเสียอรรถรสในการกินตวยนะครับ เมนูบ้านๆ เมนูเมี่ยงๆ แบบนี้มันตึงเด็ด มันตึงเหมาะนะครับ อาหารตามฤดูกาลนี่นะ สุดยอดความลำแต๊ๆ เลย หลังจากนั้นเอาเครื่องในงัวหลายๆ อย่างมาซอยมาหั่นกันก่อนเลยนะครับ ช่วงนี้ผมอาจจะแกงผักแกงไม้หลายๆ อย่างมันอยู่นะครับเนาะ ที่แม่ผมส่งมาให้หลายอย่างเลยนะครับ แล้วผมก็ต้องเร่งแกงให้มันหมดๆ นะครับ บางอันมันจะเน่าเนาะ เสียดายผักนะครับ ที่มันเน่านี่นะ มันต้องกินให้มันหมดนะครับ สำหรับตัวผมนี่นะ แม่ผมส่งให้แต่ละอย่างนี่นะ ผมกินให้หมดเลยนะครับ บ่มีการเอาขว้างแล้ว แล้วก็บ่ให้มันเน่าพร้อม จิ๊นงัวเวลาผมจะเอามาแกงนี่นะ มันต้องติดมันอย่าน้อยหนึ่งครับ ถึงมันจะเหมาะ ถึงมันจะลำ ถ้าบ่แม่นจิ๊นติดมันนี่นะ เวลาไปแกงนี่นะ มันจะแข็งนะครับ บ่เจื้อก็ลองผ่อนะครับ พอจังหั่นจิ๊นเสร็จเรียบร้อยแล้ว มาตำน้ำพริกกันก่อนว่ามีหยังบ่ใจ๋ มีข่า จะไคร้ หอมขาว หอมแดง มะแขว่น พริกจี่ พริกขั่ว แค่นั้นนะครับ หลังจากนั้นจะตำให้มันเหลวๆ ประมาณนี้ พริกแกงของเราแล้วเรียบร้อยแล้ว จะใส่ปลาฮ้าลงไปเลยนะครับ น้ำพริกแกงผักกาดก็ประมาณนี้เลยนะครับเนาะ หลังจากนั้นผมจะเอาเครื่องในและจิ๊นงัวมาคั่วเอาน้ำมันออกกันก่อนเลยนะครับ หลังจากน้ำของจิ๊นออกเรียบร้อยแล้ว ผมจะเอาน้ำพริกแกงลงไปผัดให้มันหอมๆ ประมาณนี้เลยนะครับ เอาน้ำพริกแกงไปคั่วกับจิ๊นนี่นะสักจำลำหนึ่งนะครับ หลังจากนั้นจะใส่น้ำล้างครกลงไปเลยนะครับ ขาดบ่ได้แต๊ๆ เลย จะใส่น้ำล้างครกลงไปเรียบร้อยแล้ว ผมจะเติมน้ำเปล่าลงไปเลยนะครับ นั่นจะต้มให้มันเปื่อยๆ กันก่อนเลย งัวของเราเริ่มสุกเริ่มเปื่อยเรียบร้อยแล้ว มาตักปกตักฟองขว้างกันก่อนเลยนะครับ จากนั้นก็มาปรุงรสชาติตามใจชอบกันก่อนเลยนะครับ ว่ามีหยังบ่ใจ๋ มีเกลือ ชูรส รสดี สามสหายของเราเหมือนเดิม ใส่เครื่องปรุงลงไปเรียบร้อยแล้ว ผมจะใส่ลูกโดดและใบมะกรูดลงไป ท้ายด้วยโลหิตหรือน้ำแดงของงัวลงไปนะครับ น้ำแกงของเราจะได้เข้มข้น หลังจากใส่น้ำแดงของงัวลงไปเรียบร้อยแล้ว ก็คนซ้ายคนขวาก็ประมาณนี้นะครับ น้ำแกงของเราจะเข้มข้นแบบนี้เลย ทุกสิ่งทุกอย่างมันลงตัวเรียบร้อยแล้ว มาใส่พระเอกของเราลงไปเลยนะครับ ก็เป็นผักกาด แบบนี้บอกเลยว่าอย่างเด็ดอย่างเหมาะอย่างลำแต๊ๆ เลยนะครับ แรกนี่นะผมก็คิดอยู่นะครับว่ามันจะกินได้จะได้มันก่อ มันจะคิวก่อ ไปแกงมาแล้วก็กินผ่อนะครับเนาะ อู้ เข้าท่าเหมือนกันนะครับเนาะ นั่นก็มาตักใส่ถ้วยใส่จานกันก่อนเลยนะครับ แกงผักกาดของเราก็ประมาณนี้เลย จะแกงใส่จิ๊นงัว จะแกงใส่ไก่ก็แล้วแต่ชอบแล้วแต่มักของแต่ละคนตวยนะครับ แต่วันนี้ผมแกงใส่จิ๊นงัวบอกเลยว่าถือว่าเด็ดถือว่าเหมาะเลยนะครับเนาะ ลำก็ฮอดตี้น้ำแกงนะครับ คุณโอโละแบบนี้บอกเลยว่าอย่างเด็ดอย่างเหมาะอย่างลำเลย วันนี้ผมอาจจะกินข้าวอยู่คนเดียวนะครับเนาะ สาวแมมเข้ากะนะครับ แหมอาทิตย์เดียวนะครับเนาะ เดี๋ยวสาวแมมก็เข้ากะกลางวันแล้วนะครับเนาะ ก็จะได้ปะสาวแมมนะครับ กลัวพ่อแม่พี่น้องหลายๆ คนคิดถึงสาวแมมเนาะ ถามว่ากินข้าวคนเดียวทุกวันนี้นะ ลำก่อ ก็ลำอยู่นะครับเนาะ ของมันหิวเนาะ ครับเนาะ สาวแมมออกกะมานะ สาวแมมก็จะมีกับข้าวกินแบบนี้เลย สาวแมมนี่นะก็บ่ได้ซื้อกับข้าวกับป๋ามากินเลยนะครับ ข้าวกับป๋านะ สาวแมมนี่นะกินได้หมดนะครับ อาหารเหนือนี่เนาะ บ่ปอนะครับ แมลงสาวแมมเก็บไว้กินต่อนะครับเนาะ กินข้าวเสร็จเรียบร้อย สาวแมมก็ไปเข้ากะต่อ นั่นแหละครับเนาะ ผมก็สัญญากับพ่อแม่พี่น้องว่าผมจะยำผักละนี่นะ บ่ได้ยำสักเทื่อนะครับเนาะ ช่วงนี้ก็ยำบ่ค่อยได้นะครับ มันแปงขนาดเลย อาหารปีหลายๆ คนเขายำเหมือนกันครับ ยำผักกาดคิวนี่นะ ผมก็อยากหน้าลองอยู่นะครับ